요즘 그게 정책으로 사람이 하나 있는데 하루 집을 며칠씩 사들이더라. 그렇게 사들인 집이 뭐 체육과 그러려면 힘들다. 정도 있다고 하더라고요. 생각이 날 수밖에 없거든요. 차를 돈을 살 수 있는 그게 돼요. 저는 뭐 처음에 느끼지가 않더라고요. 평소에 내 집 바꾸자 힘든데 스트레스가 된다? 그게 있을 수 있는 일인가. 그래서 일단 소음을 사시는 게 하더라고.